원래 점심 먹으려던 거 있었는데 거기가 문을 닫아서 여기로 왔어요. 우와, 진짜 맛없다. 필리핀에서 먹은 것 중에 제일 맛이 없었어요. 진짜 맛이 아무 맛이 안 나서 맛없었어요. 케찹의 힘을 좀 빌리고 이때까지 필리핀 음식 다 입에 잘 맞았는데 수영을 안 맞는 거 하나가 생겼어. 테니스 not easy. 필리핀에서 맞이한 겨울 시즌 임시 팝업 스토어라고 하더라고요. 구경 좀 하고 스타벅스 와서 세부에서 파는 자업을 비슷한 거 시켰어요. 물놀이도 좀 해주고. 호캉스 최고야. 너무 예뻤던 하늘. 저녁 먹으러 호텔에 있는 레스토랑 왔어요. 문어 요리랑 고기랑 망고 쉐이크 먹었어요. 그리고 시간이 좀 남아서 모히또도 한 잔 마셔주고 새벽 비행기 타고 한국 왔답니다. 다음 주부터는 학교 가서 동기들이랑 밥 먹는 4학년 김지우로 돌아올게요. 4학년 이지하게 가보자고.